ngày nít chết ngày tì mà phây bùm bấl mà phây bùm bí khai các cả đá xin nằm bí bọn phây bầy nữ vừa lên nếm mong bùm bầy tập bí nít tí mong được tì gồng mong đá lý bà tích cả nà đà môn chập đào thư ca bà phía xôm sạp chìm riêng mới bót krom chìm nóng chương thà สมาร์ทได้อยู่ชนอยู่ไต่ขมายแต่เป็นสมเด็จโดยต่อตัวนี้ผมជើងថាសមាមីចង់ទៅបួសជ្រៀងដល់យុវតីយុវតីកែពេជ្រចិន្តានិងយុវតីកែពេជ្រចរណៃបងដើម្បីសម្ដែងដូចតរនេះបងฉันจะรู้ต้องเช้าอ่อนเดินเนียนแอ
อนจังอีชีวิตมีในไว้ใจมองจังแต่บุญในใสมันต้อนดอกเตะชมสันมีเมจำดอลจันบองสงอมสันพ่อต่อถึงที่สูงสดับปรมเบียนแต่ก่อนเป็นในกัมพูชีพ่อติดលោកណានយើងជាទីមេត្រីតកតងនឹងការបោះឆ្នោតនៅកម្ពុជាដែលទើបបញ្ចប់ការប្រិពេថ្មីថ្មីនេះអ្នកតាមដានស្ថានភាពនយោបាយនៅកម្ពុជាស្នើដល់បណ្ដាប្រទេសលោកខាងលិចឲ្យបន្តដាក់សម្ពាធដល់រដ្ឋាភិបាលថ្មីដែលពួកគេចាត់ទុកថាការចេញពីការបោះឆ្នោតខ្លាំងខ្លាយដើម្បីគោរពតាមស្មារតីនៃកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសនិងធានាអព្យាក្រឹតភាពរបស់កម្ពុជាការស្នើបែបនេះធ្វើឡើងនៅបន្ទាប់ពីលោកហ៊ុនសែននិងផ្ទេរអំណាចឲ្យកូនប្រុសរបស់លោកគឺលោកហ៊ុនម៉ាណែតបន្តដឹកនាំកម្ពុជានៅចុងខែសីហាខាងមុខចាលោកយ៉ងចន្ទរាមានសេចក្តីរាយការណ៍អំពីរឿងនេះដូចតទៅមន្ត្រីគណៈបកប្រឆាំងនិងអ្នកវិភាគនយោបាយលើកឡើងថាសហរដ្ឋអាមេរិកនិងសម្ព័ន្ធមិត្តដែលនិយមរបបប្រជាធិបតេយ្យនៅតែចង់ឃើញកម្ពុជាមានលទ្ធិប្រជាធិបតេយ្យពិតប្រាកដបើទោះបីជាបណ្ដាប្រទេសនិយមប្រជាធិបតេយ្យធំធំបញ្ចេញប្រតិកម្មនិងដាក់ទណ្ឌកម្មលើរដ្ឋាភិបាលកម្ពុជាដើម្បីឆ្លើយតបទៅនឹងការបោះឆ្នោតខ្លាំងខ្លាយ៉ាងណាក្ដីអតីតតំណាងរាស្ត្រគណៈបក្សសង្គ្រោះជាតិខេត្តកំពង់ធំលោកម៉ែនសថាវរិនប្រាប់វិទ្យុអាស៊ីសេរីកាលពីថ្ងៃទី26កក្កដាថាផែនការរបស់លោកហ៊ុនសែនកំពុងប្រែក្លាយកម្ពុជាឲ្យមានរបបដឹកនាំតាមបែបផ្ដាច់ការដោយកូរ៉េខាងជើងលោកប្រមានថាលោកហ៊ុនសែននិងរដ្ឋាភិបាលដឹកនាំដោយកូនប្រុសរបស់គាត់នឹងទាល់ច្រកជួបវិបត្តិសង្គមបញ្ហាសេដ្ឋកិច្ចជាតិកាន់តែធ្ងន់ធ្ងរបើនៅតែបន្តលំអៀងផ្នែកនយោបាយពឹងពាក់ចិនជាក្នុងបង្អែកតែម្ខាងនិងដឹកនាំប្រទេសប្រាចាកពីខ្លឹមសារនៃកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសនិងគោលការណ៍ប្រជាធិបតេយ្យសហរដ្ឋអាមេរិកនិងប្រទេសលោកសេរីទាំងអស់ដែលស្ពន់នភាពរបស់សហរដ្ឋអាមេរិកគេដាក់ទណ្ឌកម្មបន្តិចបន្តួចឯដើម្បីចង់ឲ្យលោកហ៊ុនសែនគាត់បែរត្រឡប់ថយក្រោយវិញដូចនៅកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសព្រោះលោកហ៊ុនសែនគាត់អត់បានគោរពកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសទេដែលគាត់ជាម្ចាស់អាត្រីខេមួយដែរគាត់អត់បានគោរពទេហើយគាត់បាននិយាយទៀតគាត់ដាក់ស្នើថាបើខ្ញុំមិនរំពឹងលើប្រទេសចិនតើឲ្យខ្ញុំទៅរំពឹងលើណាលោកហ៊ុនសែននិយាយអីនិយាយពីរឿងគោរពរដ្ឋធម្មនុញ្ញសេរីពហុបកក្នុងក្រដាសព្រោះគាត់អត់អនុវត្តទេគាត់ថាគាត់ពឹងចិនប៉ុន្តែចិនកំពុងតែប្រឈមបញ្ហាសេដ្ឋកិច្ចមួយសហរដ្ឋអាមេរិកនិងសហព័ន្ធមិត្តរបស់សហរដ្ឋអាមេរិកប្រតិកម្មរបស់មន្ត្រីគណៈបកប្រឆាំងបែបនេះកើតមានឡើងបន្ទាប់ពីលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានប្រកាសចាកចេញពីតួនាទីជានាយករដ្ឋមន្ត្រីនៅចុងខែសីហានិងផ្ទេរអំណាចជានាយករដ្ឋមន្ត្រីទៅឲ្យកូនប្រុសគឺលោកហ៊ុនម៉ាណែតលោកហ៊ុនសែនបានប្រកាសកាលពីថ្ងៃទី26កក្កដាថាបន្ទាប់ពីចាកចេញពីតំណែងនាយករដ្ឋមន្ត្រីហើយលោកនៅតែជាប្រធានគណៈបកកណ្ដាលអំណាចហើយនៅថ្ងៃខាងមុខព្រះមហាក្សត្រក៏នឹងតែងតាំងលោកឲ្យធ្វើជាប្រធានឧត្តមក្រុមប្រឹក្សាព្រះមហាក្សត្រលោកអះអាងទៀតថាលោកនឹងធ្វើជាប្រធានព្រឹទ្ធសភាចាប់ពីដើមឆ្នាំ2024តទៅចំពោះរដ្ឋាភិបាលថ្មីវិញលោកហ៊ុនសែនអះអាងថាលោកនឹងមិនជ្រៀតជ្រែកកិច្ចការរបស់រដ្ឋាភិបាលដឹកនាំដោយកូនប្រុសរបស់លោកនោះឡើយកុំឲ្យយុបយូរសមិនច្រើនពាក្យចចាមអារ៉ាមនេះទេដែលវាកើតរហូតទៅដល់ក្រុមពួកអ្នកវិភាគដូវាយឬអាចថាពួកក្រុមនិយមជ្រុលជួចិត្តវាយប្រហារបានភឺផ្ទៃថាហ៊ុនម៉ាណែតនឹងคลายខ្លួនជានាយករដ្ឋមន្ត្រីនៅប្រមាណជា3អាទិត្យទៀតតែប៉ុណ្ណោះហ៊ុនម៉ាណែតមានលទ្ធភាពហើយសន្តិភាពនិងការអភិវឌ្ឍនឹងត្រូវតែទទួលបានបន្តទៀតតាមរយៈកូនរបស់ខ្ញុំទោះបីជាយ៉ាងណាអ្នកខ្លំមើលមិនរំពឹងថារដ្ឋាភិបាលថ្មីក្រោមការដឹកនាំរបស់លោកហ៊ុនម៉ាណែតអាចដោះស្រាយបញ្ហាវិបត្តិនយោបាយនិងដឹកនាំប្រទេសដើរតាមគន្លងប្រជាធិបតេយ្យនោះឡើយអ្នកវិភាគនយោបាយលោកកឹមសុខមានប្រសាសន៍ថា
ลูกคนมาแนทนึ่งบรรทอนนโยบายแบบกุมนิพนธ์การต่อปีอุปกรบลูกกลางปีนี้ลูกทารทาปีบาลูกคนแซนบานดักนอนประเทศตุ้ยปีกัยโปร่งเปลี่ยนสันติพิบติกรงปารีตามรีอาการิบจอมการบัชนอตแบบบังกรุบกัดนึ่งดักนอนประเทศลุมเอียงเตโรประเทศจันกุมนิแต่มาขางดับใบเดือดสามนาทคุณมานายได้ชี้เชียมทำไมเราบักกรมกรุษาหุ่นนี้เพียงเมื่อเติมยินกรรมวิธีนโยบายแต่มุ่ยกดกึ้ทุกตามเอาปกกึ้กุมเรียมทุกบาปประชิบประรอดบ่มพลานชีดดุชีดไอคลุ่นหรือปุ๊กกุมันนี้นำไปแต่สาวนายแต่โดยเฉพาะคุณมานายบ่นต้อนโยบายเพรียกรรมรอดบ่มพลานชีดขมายให้นกูกาขมิ้นอับชิกระนี้ปีเอาปกกระบักคลุ่นกันลองตื้อลูกนิยรมันเตหุ่นแซนบานดักได้โกนโปรชุบองระบาดโลกទៅជួបមេដឹកនាំចិនចំនួន2លើករួចមកហើយគឺកាលពីដើមឆ្នាំ2020និងកាលពីដើមខែកុម្ភៈឆ្នាំ2023នៅក្នុងដំណើរទស្សនកិច្ចរបស់លោកដែលអ្នកខ្លមើលចាត់ទុកថាជាការបង្ហាញពីភក្តីភាពនិងការជួយគាំទ្រផ្នែកនយោបាយការទូតដល់គ្នាទៅវិញទៅមកអ្នកខ្លមើលរីករាយថាកម្ពុជាក្រោមការដឹកនាំរបស់លោកហ៊ុនសែនបានធ្វើឲ្យសេដ្ឋកិច្ចជាតិខាតបង់ធំធេងពីបណ្ដាប្រទេសលោកសេរីដោយសារតែលោកហ៊ុនសែនបានរៀបចំការបោះឆ្នោតคล้ายๆបំផ្លាញប្រជាធិបតេយ្យការធ្វើនយោបាយតាមគំនិតក្រុមអ្នកប្រឆាំងនិងលំអៀងទៅរកប្រទេសចិនកុម្មុយនីសតែម្ខាងខ្ញុំយ៉ងច័ន្ទដារាវិទ្យុអាស៊ីសេរី Washington ទីតបពោបពជាជនត្រូវយល់ថាអង្គើរបស់ខ្លួនធ្វើខុសច្បាប់រំលោភសិទ្ធិមនុស្សរំលោភប្រព័ន្ធប្រជាធិបតេយ្យมันทัดเทตีอำเภอกระนังอัดทัดเทตีสมัยแล้วสมัยกรุบฉบับไอ้จะเธอขอฉบับอำนาจบานมาเยอะไปเป็นแต่อำนาจนี่อัดทัดเทตีคือระหว่างใบเมงการปลายปลุลปลายปลุลนั้นชวนการอ่อมนายไปคลาอ่อมนายหายตัวเมียนโตเตียดปูเมียนโตអក្រិតរបស់ខ្លួនដែលបានប្រព្រឹត្តមកលើពលរដ្ឋកម្ពុជាពួកហើយមើលទឹកចិត្តរាជខ្មែរមើលចង់បានអីតើធ្វើអត់ត្រូវតាមរាជខ្មែរធ្វើខុសច្បាប់រដ្ឋធម្មនុញ្ញថែមទៀតគឺនៅមានការប្រែប្រួលពលរដ្ឋខ្មែរចង់បានរបបប្រជាធិបតេយ្យត្រឹមត្រូវគ្រប់សិទ្ធិមនុស្សត្រឹមត្រូវទី1ទី2អន្តរជាតិបានជួយរៀបចំឲ្យខ្មែរមានសុខសន្តិភាពមករយៈពេលឈប់ស្បាំងគ្នាបន្ទាប់ពីបនបល័យពុជសាសខ្មែរក៏ហោមកហើយខ្លួនយកបន្ទាប់ពីខ្មែរក៏ហោមកខ្លួនអត់ជួយខ្មែរបានសុខទេបែរជាខ្លួនធ្វើខ្មែរក៏ហោមវិញទៀតបន្តពីខ្មែរក៏ហោមកដូចនេះហាក់ដូចជាគាត់នៅជំនួសខ្មែរក៏ហោមដួលបពាជីជនឡើងវិញប្រើអំពើផ្ដាច់ការតទៅទៀតដូច្នេះពលរដ្ឋខ្មែរកុំឲ្យអស់សង្ឃឹមកុំឲ្យអស់សង្ឃឹមទៅតស៊ូតទៅទៀតដើម្បីសិទ្ធិសេរីភាពប្រជាធិបតេយ្យតាមឆន្ទៈរបស់ប្រជាពលរដ្ឋកម្ពុជាពលហើយតាមច្បាប់អន្តរជាតិពលគឺថាអំពើអាក្រក់ពុទ្ធក៏សំដែងពុទ្ធសាសនាសំដែងច្បាស់អំពើអាក្រក់ក្តីល្អក្តីមិនថិតថេរទេគាត់ទៅពេលវេលាហុចដល់ពេលណាអំពើអាក្រក់ដែលខ្លួនប្រព្រឹត្តនេះនឹងត្រឡប់មកវិញហើយខ្លួនត្រូវមានទោសទៀតព្រោះហើយតាមមើលតែខ្លួនចង់បានស្អីខ្លួនធ្វើអាហ្នឹងចង់បានអីធ្វើអាហ្នឹងហើយរំលែកគណៈបកសង្គ្រោះជាតិទៅផ្ដន់ទោសចាប់ទោសគេថែមទៀតអំពើកំហុសរបស់ខ្លួនមានហើយខ្លួនអត់ទទួលសារភាពទេគឺបែរជាថាគេនឹងធ្វើអ្វីខុសច្បាប់គេធ្វើតាមច្បាប់គឺក្រោកឡើងវិញដើម្បីតស៊ូដើម្បីឲ្យប្រជាជននឹងគោរពច្បាប់ឡើងវិញព្រោះឯថាគេខុសចោតគេបែបណាមួយចោតព្រោះខ្លួនមានអំណាចខ្លួនធ្វើអីក៏បានដែរគឺថានៅលើមាត់ខ្លួនថាទេបងអន្តរជាតិក៏គេដឹងពលរដ្ឋកម្ពុជាក៏គេដឹងដែរបងហើយខ្លួនជាធ្វើអីបានហើយទៅអសប្បាយលើអំពើកំណោទុកលើអ្នកតន្ត្រីគឺកំណោទុកទៅលើប្រជារាស្ត្រខ្មែរនឹងអំពើនឹងអត់ស្ងប់ទេបងអត់ស្ងប់ទេ
อาจแปรปรวนในปีน้ำบุยอำเภอกระบอกล้วนอันทัดเทเดียเป็นแล้วเสริมสนับต่อระดับไต่การฟื้นนโยบายตามกรมติดกรมเนี่ยประชังนึ่งลมเอียงตัวรกประเทศจันคอมมิวนิสต์แต่มาคางขยมยองจันดาราวิชูอาซิเซรัยวอชิงตันจารุนันทิงจิตติเมตรัยแต่ต้องหนังเรื่องหลกคนแซนวิ้งเมดักน้อมคณะปปชังหนังแนววิเพียอาหางทางคณะปปชจนกัมพูชีกำปองตะใบบักไตขนงเติบจีให้ถวายหลกคนแซนประหยับประหยัลประกาศแต่งตั้งคนโปรชบ้องหลกคนมันไนท์เชียนในยุรัมตรัยสำหรับอนาตีปรำปีในมุนเป้ได้โกโจบอประกาศรัฐพ่อเผยกะจากรัฐเทนิวอชิงตันลูกตินจากอารยาริกาปอดเมียนีนิพพิเอจัดตุกกาประกาศทำเอาโลนซานดาลทาโลฮอนมาไนท์นั่งทเวจีนในยุโรปเหมือนไรเพลียมๆกลายเป็นรัฐบาลทำไมบางการลานุคือจิกาบอกปราแพร่มหากษัตริย์นั่งประเชี่ยวประรัตเชี่ยวมาจากชนาทนิพพิเอโยบายหรือกรมส่งเมียนประสาทาโลนซานกับปงตาประมาทแพร่มหากษัตริย์นั่งประเชี่ยวประรัตดาลบอกชนาทจุนกนาปะประชาชนกัมพูชีคือก้อมจะรอโลกทเวจีนในยุโรปเหมือนไรลูกบัญชีท่าบัญชีโชชโมเชียในยุโรปเหมือนไรสำหรับการประกอบแจ้งการบัญชนาการปิดท้ายตีมาภายใบกากระดานุคือโลหันแสนเหมือนแบนจิโลหันมันนัดเอาหลายกาปดูพลิมพลิมเราบอกโลหันแสนคือจิกาบอดประกาศรณาประมาคสัตบอดคณะปะประชาชนกัมพูชีให้หนึ่งบอดประชีพประวัติขมายปีพุกน้องนัดนี้กฎบานสัญญาจิสาธิรณะถ้ากฎคือจิไปขจนในยุโรปเหมือนไรตัวเช่นนี้กฎเติร์ดฟื้นในยุโรปเหมือนไรสั้นบานประมาณไงหรือบานประมาณใครบกฎจังปดูกฎฟื้นตามรถทอมันนิ่งเรียนเลยเต๋อเลือกตำแหน่งไอ้คนโปรเติบตรมเติบตามการสัญญาเราบอกว่าบัการนักกวาดเลือกอำนาจไอ้คนโปรแต่มาดองคือขบัดแปรมหาศาลขบัดคณะปะประชาชนกัมพูชีชิปิเซขบัดประชาชนประวัติขมายได้เชื่อมมาจากชนาทิปรุกวัดประกาศเชื่อสาธารณะอำปีไปกับเพียรเราบอกว่าเชื่อในยุรัฐมนตรีการเลือกล้างเราบอกในวิพีนี้คือนักบรรทบพิโลหันไซน์ประกาศนรสิลไทยเตรียมมาให้ประมุ่ยกากระดาษหาโลกนั่งเหมือนเพื่อเชื่อในยุรัฐมนตรีขณะนัดทำไมในตีลูกอาอังทาก้นเพราะจะบองระบอลูกคือลูกฮอนมานัดหนึ่งคล้ายเชี่ยนในร่มเหมือนไรขนองรัฐพิบาลอนัตทำไมนี่จำนายไอโลฮอนไซหนึ่งเตยองกุยดำนายประเทศประสิทธิ์จำนวนลูกไซชมด้านหนึ่งโจลีวอตในเพื่อขามกปัตย์ไว้ได้จะกาชื่อตกชัดตะบกชมคือฝึกชื่อปรอดนั่งบรรโตกอมตรฮอนมานัดเวียนเหมือนเมื่อจะกาบรรโตเวนตามโดยเชื่อพระมหากษัตริย์ดำเนียนบริจิตตั้งตั้งบริจิตยืดที่คนมันได้บ่ตัวไม่มันไม่จะโกนหรือบอกเข้มก็เข้มก้อมตัวคนมันได้เชื่อในโยรันใดๆเข้มใจใจเหมือนเชื่อเนี่ยสมกบพันจะล็อกหอยซ้อลุงสั้นเตออมนายเต้าปุ๋ยไอ้ลุงคนมันได้ในคราวก้าบอชนาทแบบนี้คือบองไฮน์ท่าลูกปลื้มบรมคลายประเชี่ยวปวดรัดเหมือนบอชนาทก้อมตัวขณะปะการอมนายระบาดลูกลุงสั้นที่พูดดูชนะคือเหมือนเชื่อเคยท่าลุงคนมันได้สมัติเพียบขนมกาจันมกประกอบใจหนอกลุ่นไอ้เข้าไปยุบไปชนเหนือไทยดาลพีไทยจระรัดบานดักน้อมขนาดป้าประชังชนะกาบอชนาทพลุกตึกพลุกใดแต่ตอนของปัญหานี้ลูกกำศหาลูกคนมาไหนท้าเชี่ยมลูกกำศเนื่องจากนโยบายจำแต่ซีเกอคนมาไหนซีเกอเอากรุบเรื่องหายไปปลัวนโยบายเราบอกคนมาไหนมกดอลเปลี่ยนนี้กดมีนโกนโยบายแต่มวยจำนักกดได้ประกาศจิตศาสตร์คิรณะคือทวีตามเอาระบักก่อนให้เอาระบักก่อนก็อันวัดโกนโยบายแต่มวยได้ประตูไปชี้คณะปะไปชี้จนการไปชี้สอดเซโกนโยบายรอบรอยจนได้หล่อหล่อก็ได้ลูกคนสั้นอันวัดแต่โกนโยบายมวยตีคือกุมเรียมกับไฮฟูบาประชิดประรอดบำพลานชีตลูกชีตให้ไอ้กุมมันนี่ดำใบแหล่สาอมนายให้คนมันนัดลางมกบรรทอนนโยบายแบบนั้นต่อตัวเตียนวิเชียนนโยบายออกขัตกรรมชีตเชียนนโยบายบังคับวิบัติเชียนเรียกลูกสามรังสีประเทศสไลตีคณะปะสังกฤษหาอัศมนาวิในเปิลเคยลหันไซน์บานตังตังลหันมันไนท์เชียนยุโรปมันได้เพลียมเพลียมขนมเปิลได้คณะกรรมการเชียนรีบจำกาบชนาทโกโจบอมันต้อนประกาศรัฐพอลบชนาทจะเพลย์ก้าพองหนุลูกสามรังสีอังทายลหันไซน์ประกาศประกอบตุนตีอัลหันมันไนท์เต้าปุยอย่างเต้ากระหอลแบบนี้คือบัญชีถ่าคณะปะกันอันไนท์กบพงแต่เมียนปังฮับใจขนมคนสายกวาดตอกกระห้องกวาดประเนี้ยประยับเตดมนายออยโกนกวาดนี่วิมีนเรื่องไอ้มวยกวาดตั้งทากลมร่วงเตดมนายปีเอตะโกนี่ปีบะหนังอ่านหนังวัดปีพรวด
วิมันซ้ำให้ซ้ำพอลปจีเรียขมายก็จมตัวขนมจัวกระนักปจีจนกัมพูชีก็เกยจมตัวจมตัวกลมรุงครัวซาหนียมเรื่องไอ้เมียนแต่ครัวซาฮุนซายหนึ่งมวยนั่งอภิฮุนซายกระดับกระดับอำนาจแต่ไอ้สามสับผมไปชนามหายเสียบแต่จังเตะอำนาจเอาแต่โกนกวาดเตี้ยเอาไปจีเรียขมายทัดนึกคราวกากรุบกรองระบบตะโกนฮุนจีเรียงระโฮเตอร์วันเดกวาดทาคอยปีโกนควาดใจกวาดเตี้ยจังตะโกนฮุนนั่นคือถือดักน้อมประเทศกัมพูชีจีเรียงระโฮเตอร์ทำไมถึงอ้อครุบคณะปะนโยบายถึงอ้อครุบเงินเนียการนโยบายถึงอ้อเอาแต่เจียนเนี่ยสลังเจียนเนี่ยสลังจะติดทว่าดังข้อดังตรึคือมันตรึประกุลอำนาจอย่างสร้องเอาตื้อครัวซาแต่มวยปีเออดอกโกนปีโกนดอกจ่ายจะเจียนต่อเว้นกระดอยก็ปัญใต้เนี่ยครับมีอำนาจเป็นเจียหนึ่งอัดมีอำนาจเป็นเจียนุก็จะกล้าเลยบังหายดูใช่ไหมลูกคนสั้นสมัยเหมือนไทยเหนือดันเหมือนตัวลำนายเชียร์รับเหมือนไทยต่อระดับอังกฤษในครั้งสภีเชียร์ลำนางเรียปีพร้อมเหมือนไทยอย่างนี้จะน่าหายลูกคนสั้นมันทำท่าเหมือนไทยมวยจำนวนก็ไอ้ตั้งจิตที่ปรักษาระทับพิบาลหนึ่งมวยจำนวนเตี้ยก็ไอ้คลายเชียร์สมัยจักรพรรดิสภีเนื้อเปิดขมกได้เนื้อตึมลูกคนสั้นสนาสมองวอกเหมือนไทยระบาดลูกอายุยุนนี้รีไอ้ครูลูกวิ่งหนึ่งแต่การตัวในตีเชียร์ประเทศพรรดิสภีจำนวนลูกชายชมแต่ลูกอาจจะในบทกระดาษปีนี้ลวนสั้นกระดับกระดับกรบกรองสถาบันริกบาลังได้ลูกหนึ่งการตัวในที่มวยเตี๋ยคือประเทศนั้นต้องกรมปรักษาพระมหากษัตริย์ริอาโนประเทศคณะป้าประชาชนกัมพูชีไม่รบเตี๋ยคือมีลูกซอเข่งในชายแมนสมอนหนึ่งลูกเตี๋ยบังมกตัวปีนี้มันต้อนเคยมีชิมุกปุกเก๋แต่การตัวในที่เจ้าไว้โนตีปัญหานี้ถ้าใต้ลูกคนสั้นหนึ่งเหมือนชื่นปุกเก๋แต่เอาอ่านกระแสหรือยังน่ะชาบาตินสากาลียาสิสไรประธานีวอชิงตันโอ้แต่งตั้งใส่กระดอยเอาเชื่อมนายบอกลุ่นเตะโปไอ้ท่าอำเภอทั้งอ๋อสัตว์ไปเชียร์เรียอบอสาโตขมิ้นเตะไปเชียร์เรียช่องพลาปั้มเชียร์ชนการไปเชียร์เอาชกการนำนายต่อติดติดเอาระบอบเชียร์ทับไตเบิร์นวิ่งตามฉันเตะเรียกขมายนึงตามกาอุปถัมภ์ปีองการสาบเชียชีตจองไอขมายแต่ทลบกับสำนักคนนี้เอาสถิตเราฉันเตะไปเชียเรียกขมายกรุบฉันเตะไปเชียเรียกขมายคือระบอบเชียตุบไตเมียนไปเชียเรียกจิตทมเชียมจ้าอำนาจตะวินเทพบุมันเมียนเรียกเป็นจัดประเทศปะไปเชียชวนการไปเชียจองผมไว้ทำไม่กบาลไอ้ไปเชียร์เรียกจะตามระเบียบบอกกรมนิพพานการได้ที่พวกคือไปเชียร์เรียกตุยไปชันเตะบอกไปเชียร์เรียกแตงอ้ออำเภอได้ตุยไปชันเตะเรียกมันทัดเทเตะพวกทัดเทเตะกรมเมืองไงไปเชียร์เรียกขมายตอบมวยตอบอำเภอเลียนเนี่ยพวกไปเชียร์เอาการนาล้อไปเชียร์เรียกนั่งกราบลาดูระบอบพนักงานนี่พวกต่อติดตบปนเลยกันเทิงซ้ำก็มอยเมียนกรสละลอยเจี๊ยดลอยครูนปวดลอยเจี๊ยดสมองลำนาวตื้ออันตรายเจี๊ยดก็เกี่ยมันปงเอวยกระต่ายจมพัวปอดรถกรรมไปเจี๊ยดได้รวมทุกวีแต่นี้ออกไปอยู่มหาวิองการสาบเจี๊ยดบ้านชูนมาช่วยรีบจอมไอ้กรรมไปเจี๊ยดเมียนสันเพียบโดยบังการกับพรมเพียงสันเพียบในประเทศบางไทยมาเผยใบตัวลามาปนประมวลโดยเก่าสมุยเจดามไอ้นั่นโหดเราช่วยบอสเอาอันนัดที่มุ้ยสนามมาปนประมวลโดยเก่าสบใบแทมติดไอ้บานตะแตงรถตะทอมมันลอยมุ้ยได้ล้อคือมาการระบอบเจดุไตสไรภูปะมันเหมือนเจดบอกกลุ่มนี้ไอ้เหมือนเจดบอกรายการเตะปนแต่ปะปิจิจวนบานยกบกบไว้ข้อการเรียบจำบ่องการสาบเจตังอ๋อผมคือตาอำเภอรายการว่ากลุ่นกลุ่นการนำนายจิจารณานัดมาหายมันเหมือนสัญลักษณ์ชาวเตะคือการบรรลุสัญลักษณ์ชาวเตะตังอ๋อบ่หอยตำเต๋อป่าเจจนทะเลตังอันนัดติมวยได้องเรียบจำหลังได้องการสาบเจเจได้หาตะอุนตะตะเตี้ยบนแต่บ่รายการนี่เชื่อแต่เอาทัดเทโดยอำเภอรายการว่ากลุ่นเป็นอำเภอรายการนั่นมันอายทัดเท
ตอยู่ไว้บ้านเตเป็นน้ำมวยตัวดูล้มให้ครูนเตมีนโตเตียดตัวครูนปกปิดออกกิจกรรมขนมรสที่เจริญประกาศนะพวกคือตามฉบับธรรมชาติเปลือกกระดิกนุ่งเบลมาสำลับครูนไอวิ่งคือเธออัตเคสครูนไอวิ่งพวกก็มอยท่าเธอข้อหอยจะครูนจะเธอบานต่อเติมต่อเติมอาการนะกรรมพอลพระดอนพระดอนครูนเติมเมตโตแล้วหอมนายเติมเมตโตติดว่าตามฉบับธรรมชาติรบปุตตะสาคือตาจีอดพอเตประชาชนตูนเมืองอดบานเตกว่าเจตเตอร์ต่อเตตเตอร์อำเภอขมฮอกบอกรู้แล้วสร้างมาเลยปวดรถกรรมปิจิณครูนอดบานสอบเตงปุ๊บเปิดนาบุยอบาปกรรมเนาะตัวบุญลอยครูนบุญเนาะเปิดขังบกนี่ปุ๊บจังสนับต่อติดตีดไอ้กรมอ้อยท่าเปิดเคราะห์บอกครูนเรียสดเรียกรมโตรนขมิ้นเตะขมิ้นเรียกรมโตรระบอบได้เลิกโกนบอกลวนแรงการนำนายใจนักสตรีกรมโตขมิ้นเตะขมิ้นเรียนักกรมโตได้พวกปนเรียนนักเงียบสันโดยท่าออกกามตอนมาดอลผมไอ้จะมือกามมาดอลกลวนแต่ออกนายให้แต่เมียนโตเตียดผมสตาร์ทต่อเตียดជាលោកនាងជាទីមេត្រីមេដឹកនាំរដ្ឋាភិបាលចាំផ្ទះលោកហ៊ុនសែនប្រកាសទុកថាឲ្យនាយករដ្ឋមន្ត្រីថ្មីចុះជួបគណៈកម្មការជាបន្តទៀតក្រោយពីបង្កើតគណៈរដ្ឋមន្ត្រីថ្មីលោកហ៊ុនសែនចេញសារទម្លាយនៅលើបណ្ដាញសង្គមនៅថ្ងៃទី26ខែកក្កដាម្សិលមិញថាលោកសុំទោសគណៈកម្មការកម្មការនីនៅទូទាំងប្រទេសថាលោកមិនអាចចុះជួបសួរទុកទុកពួកគេបានឡើយដោយសារតែស្ថិតក្នុងដំណាក់កាលរដ្ឋាភិបាលចាំផ្ទះលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនថាលោកហ៊ុនម៉ាណែតនឹងចុះជួបគណៈកម្មការចំនួនលោកមាននាយករដ្ឋមន្ត្រីថ្មីនឹងទៅសួរសុខទុក្ខចំពោះគណៈកម្មការនីរបស់យើងចំនួននាយករដ្ឋមន្ត្រីចាស់តែនេះគឺជាលទ្ធភាពនៃការកាត់ឡើងនៃរាជរដ្ឋាភិបាលថ្មីដែលមានទាំងនាយករដ្ឋមន្ត្រីថ្មីហើយខ្ញុំក៏វិនទៅណាទេខ្ញុំនឹងបកស្រាយរឿងនេះនៅថ្ងៃទី3ខែសីហាខាងមុខនេះនៅក្នុងពេលសម្ពោធផ្លូវខ្សែក្បាត់ក្រុងមន្ត្រីជាន់ខ្ពស់គណៈបាសុពលជាតិលោកអ៊ុំសំអាងប្រាប់បច្ចុប្បន្នស៊ីស្រីថាការដែលលោកហ៊ុនសែននិយាយក្រឡិចក្រឡត់ជាមួយគណៈកម្មការបែបនេះគឺតែសារតែលោកបានក្តោបយកជ័យជំនះពីការបោះឆ្នោតរួចបាត់ទៅហើយមន្ត្រីគណៈបកប្រឆាំងរូបនេះចាត់ទុកទង្វើរបស់លោកហ៊ុនសែនថាជានយោបាយបោកប្រាស់ប្រជាប្រដ្ឋដើម្បីបន្តក្តាប់ក្តាប់អំណាចតពូជវងត្រកូលទៅមុខទៀតគាត់ទៅយកចិត្តប្រជាប្រដ្ឋតែមុនបោះឆ្នោតតែក្រោយបោះឆ្នោតហើយអត់យកចិត្តទៀតទេព្រោះដោយសភាសិទ្ធគេនិយាយថាមុនបោះឆ្នោតសំភះដល់ឈ្នះសំពងណាអត់ខោទេអាហ្នឹងដល់ឥឡូវនេះដល់ពេលសំពងដល់អត់ត្រូវការពេលសំភះទៀតទេអញ្ចឹងលោកឆាលោកហ៊ុនសែនក៏បានអំណាចក្នុងដៃគាត់មិនទៅជួបប្រជាប្រដ្ឋយកចិត្តប្រជាប្រដ្ឋទៀតទេពេលដែលគាត់ត្រូវធ្វើម៉េចរៀបចំខ្លួនដើម្បីទប់ទល់ទៅនឹងសម្ពាធពីសហគមន៍អន្តរជាតិដែលនឹងដាក់អាយដាក់សម្ពាធបន្ថែមទៀតមកលើរដ្ឋាភិបាលលោកហ៊ុនសែនទោះយ៉ាងណាការលើកឡើងរបស់លោកហ៊ុនសែននៅក្រៅការបោះឆ្នោតដែលគេឯងមើលឃើញថាជាការបោះឆ្នោតคล้ายๆនេះគឺខុសដែលត្រឡះកាលពីមុនការបោះឆ្នោតនៅមុនការបោះឆ្នោតលោកហ៊ុនសែនបានចុះជួបគណៈកម្មការទៅរាល់ថ្ងៃហើយបានសន្យាថាលោកនឹងបន្តចុះជួបសួរសុខទុក្ខដល់គណៈកម្មការថែមទៀតក្រោយពេលបោះឆ្នោតរួចហើយដែលមិនរងចាំយូរឡើយគឺជាសកម្មភាពទាំងអស់រៀបចំដោយបកប្រជាជនកម្ពុជាពូមិនមានឆន្ទៈរាជខ្មែរទេហើយមិនមានឆន្ទៈរបស់អង្គការសហអន្តរជាតិមានអង្គការសហប្រជាជាតិជាដើមទេជាការរៀបចំអំពើផ្ដាច់ការរបស់បកប្រជាជនកម្ពុជាទាំងអស់ពូធ្វើអីធ្វើបានបើខ្លួនមានអំណាចធ្វើអីធ្វើបានដែរលោកដល់ចងទួតថាស្ដាច់ទៅក្រមប្រឹក្សារបស់មហាទៅធ្វើក្រុមប្រឹក្សាជ្រើសរើសស្ដេចបែបមួយនោះគឺទៅខ្លួននៅលើបរិយបលាំងទៅទៀតពូហើយតំណែងមួយទៀតតំណែងប្រធានពុទ្ធសភាថែមទៀតប្រធានបកប្រជាជនកម្ពុជាបើមានអំណាចច្រើនណាស់អំណាចប្រមូលផ្ដុំមកលើខ្លួនទាំងអស់
ปอดำไปเหมือนกำจัดแต่ปะประชังเตะกำจัดในสมะมิตรบอกล้วนคือขนมในขนมปะประชีชนกำประชีนั่นก็เดาะเจาะเดาะโดงจ้าเจาะลางเจาะลางจะการรีบจังบอกล้วนสดสะอาดก็โดยเฉพาะขนมปะบอกล้วนก็เหมือนปัญหาแหละไอ้ขนมในวิกฤตขนมล้วนยูนเจนคือตั้งปีนี้ก็ไม่ได้จับบัตรแม้จะเรื่องมวยติดปุ๊บเรื่องมวยติดไอ้ติดที่อันระเจ็ดทะเลมาดอเตอร์เทอร์มิกที่ภาษาสาเพอร็อปมาเผยผมใบประเทศนะปุ๊บแต่คือจะทำไหมส่วนเยียชบักก็ดักตอนกรรมแบบไหมสหรัฐอเมริกาดักตอนกรรมบรรดาบรรดาไอ้ปุ๊บไอ้ทะเลตอนกรรมมาดอครูนการทวนเตอร์ทวนเตอร์ไอ้กบอยคลุนถ้าคลุนหอยคลุนเนี่ยไอ้คลุนเชี่ยมีน้ำนายเถื่อบาปเกยเถื่อบาปปะประชังแบบไม่กบาลแบบไม่กบาลพวกมีเมียนเตยจังได้สมน้องพบโลกสัตว์เมียนฉบับพวกบาปน้องปฏิบอกคลุนการน้ำนายปลายขาเมียนฉบับองกาสาบเชี่ยเชี่ยเนื้อไปเลื่อมวยติดก็เกยหนึ่งดอกสายปัญหาการพิเศษก็ดอกได้เลยจริงโดยสมเด็จปัญหาสกอลโลกจารันก็ได้กัมพูชีนั้นคือในกระดับไหลบ่อนองคาสามเจ็ดเจ็ดได้คือชูชูริจอมดองไอ้โดยขมายเป็นตกบักคลังโดยมหามนายชูเจ็ดเจ็ดในประเทศกัมพูชีทั่วประเทศหรือขมายเป็นตกบักอย่างคลังโดยอันตรายเจ็ดได้เลยบ้านช่วยมีเรียบจอมประเทศกัมพูชีมีสกสันเพียบหลังวิ่งปนแต่ปะประเทศชนทั่วไอ้ข้อบ่มลองบ่องคาสามเจ็ดเจ็ดบ่มน้องบ่ชันเตะเรียกขมายอ่าลิงพอโดยเสกีนังซาเรื่องวิ่งนกไปข้างมุกโดยตุบไปปะเชียชนีบจำไอเหียบเติมครูนเธอบ้านไอ้พวกครูนเป็นนายว่าเกี่ยวอะไรคว้าเลยกุกในเรือใดครูนตุลาการในเรือใดครูนพอไอสเพย์ตั้งปีในเรือใดครูนมหาสันในเรือใดครูนตัวโดยเสกีเธอเองบ้านได้กี่สงอมสันจำเปิดไหนการนี่คลาในวรรตคำในนาทีพวกที่จำเบอร์สันคือเธอสันเป็นแต่มันรู้ปีใดปีเชียบรรตขมาเตชันเตะปีเชียร์ขมาเตแบบไม่ตานากดไปเตจังไงอัดปงไปไอสำลับชันเตะเรียกขมาบานที่สำลับชีวิตเกี่ยบานเป็นแต่มันไอสำลับอดรอมกติเกี่ยจมพกเชียนเมตุภูมิบอกกูเกี่ยบานที่กินเกราะหลังต่อสู้ไปช่างปะจีชนกัมพูชีได้ลบฉบับเจียดฉบับอันตรายเจียดพวกลบสติมลบรวมลบตั้งระบบเจียดทุกปฏายรวมลบองกาสามเจียดเจียดพวกฉบับอันตรายเจียดแทนเจียดพวกนั่นคือจำสำหรับพวกต่อติดเมื่อលោកអ្នកស្ដាប់ជាទីមេត្រីដែលឡាយតកតងនឹងអនុប្រធានគណៈបកភ្លើងទៀនវិញដែលកំពុងជាប់ឃុំក្នុងពន្ធនាគារកំពុងជួបបញ្ហាសុខភាពធ្ងន់ធ្ងរដោយសារហើមដៃជើងធំជាងមុនអ្នកវិភាគនយោបាយនៅតែយល់ឃើញថាការចោទប្រកាន់លោកថាច់សិដ្ឋាគឺជារឿងនយោបាយហើយជំរុញទៅរដ្ឋាភិបាលលោកហ៊ុនសែនអនុញ្ញាតឲ្យលោកថាច់សិដ្ឋារួចផុតពីការចោទប្រកាន់ព្រោះថាពេលនេះគណៈបកកាន់អំណាចបានឈ្នះឆ្នោតតែគ្មានគណៈបព្វភ្លើងទៀនចូលរួមប្រកួតប្រជែងដោយការក្រុងទុកចានេះគឺជាសកម្មភាពមួយទៀតរបស់លោកទីនសាការីយ៉ាជុំវិញព័ត៌មាននេះមេធាវីការពារក្តីលោកថាច់សិដ្ឋាអនុប្រធានគណៈបព្វភ្លើងទៀនឲ្យវិទ្យុអសិរ័យដឹងកាលពីខែទី26កក្កដាថាលោកទើបតែទទួលសកទុកលោកថាច់សិដ្ឋានៅឯពន្ធនាគារលោកមេធាវីបញ្ជាក់ថាសុខភាពលោកថាច់សិដ្ឋាពេលនេះចុះខ្សោយគួរឲ្យបារម្ភលោកបន្តថាអ្វីដែលគួរឲ្យកាន់តែបារម្ភថែមទៀតនោះគឺដៃជើងរបស់លោកថៃសិដ្ឋាទាំងអស់ហើមធំជាងមុនពីព្រោះការព្យាបាលនៅក្នុងពន្ធនាគារមិនបានដដល់ដោយការព្យាបាលនៅមន្ទីរពេទ្យខាងក្រៅពន្ធនាគារនោះឡើយដឹកខ្ញុំបានលើកឡើងជាសពដល់ខ្ញុំថាបើមិនបានអនុញ្ញាតឲ្យគាត់ទៅក្រៅដើម្បីបានតែតាមសុខភាពទេជំងឺរបស់គាត់ហ្នឹងកាន់តែធ្ងន់ទៅធ្ងន់ទៅអញ្ចឹងណាខ្ញុំបារម្ភដែរហើយពេលគាត់ហ្នឹងយើងមិនអាចស្មានបានទេតែប៉ុន្តែនឹងជីវិតរបស់គាត់ណាខ្ញុំព្រឺបារម្ភដែរ
ลูกท่านสิทธามันใต้จนปูคณะปะประชังเมียนน้ำกำนัดจีขมายก้ามไปจีกล้อมเรือบ้านสมัติกายระบอบโลหิตแสนมันจับคมครัวหน้าปนตะเนกี้จิตปีร้อยทางไหเฮยลูกท่านสิทธาอายุเจ็ดสิบชั้นก็ต้องเมียนจมือประจำกายมวยจำนวนโดยเชี่ยจมือใบดงจมือเลือดเชียมเนื่องจมือจำนวนปลายจะดำตลาดการระบอบโลหิตแสนบานเจ้าประกันลูกท่านสิทธาปิดบ้านมันบ่มเป็นกระตาปะไคจมปูอุปกรณ์ไอช่วยโดบ้านหรือจังใส่ใส่กลายหมดทิศตลาดการบานเจ้าประกันลูกปิดบ้านละเมอทไม่ปีติดคือบ้านยงยงไอประพรบ้านออกกระจายมีตราบนรอยกายสับบนมีตราบนรอยกายสับพรำในกล้องประมตอนหนึ่งบัดยงยงอ่อยมีก้าหรืออ่างตามมีตราบนรอยกายสับประมุยในกล้องประมตอนระดับแต่ตอนหนังปัญหานี้นึกไปพิจิตรโยบายและกำศในใต้สังเกตเคยถ่าการเจ้าประกันหนึ่งการคมครูลงท้ายชิดท้าคือชี้ก้าเขาชกงทนโง่ในพระการเจ้าประกันนี่มีจะรัตนโยบายหนึ่งขมิ้นพอตั้งได้บรรทุกกับกล้องหลายทุกชี้นาโลยธาตัวใบชี้ลงท้ายชิดท้าจูบปัญหาสกปรกทนโง่แบบนี้ก็ได้ก็ตอนน้องจีนลูกเมื่อตัดรถบางก็ได้อ่านนัดอัศว์ปีรัฐบาลโลหิตสั้นอุตติลูกมันต่อท่าบัตรสัญชีสักกรมอ่อนตรายจีดมันเจ้าอุทิศการเจี๊ยและเธอเลือกรัฐบาลเต้คือโลหิตสั้นในตาพระตุลาการเจ้าประกันโลกไทยสิทธาเนื่องในต้นโยบายเซ็งที่ตลาดก็ดีเย่ตอนจับอ่านนัดอัศว์เนี่ยตัดใจเช่นปีเป็ดดวงเราบอกปู่เกนุเอาไว้ได้กี่ฟื้นคือระบายก็ตุกเนี่ยแต่งลายนะหรือก็กลมติดเนี่ยแต่งลายนะได้ฟื้นไอ้ปะปวดเราอำนาจเราบอกเกตายปนนกแต่ตอนหนังปัญหานี้ในยุคตัวบรรทุกการตัวเตยในองค์การลีกาโดเราอมสมาร์ทไลท่าตามฉบับเนี่ยชอบคมกรุบกรุบมินเสด็จตัวการเจียบาลเป็นลิงโดยโปรตุเกสลูกบรรทัดท่าประตูใบเจี๊ยบปนตะเนกีมีนปอสกับเพียบปนใต้ปอสกับเพียบนาทีนุมีนกรุเป็ดฤทธนาพิเชียบาลกรุบกรอนโดยเนื้อมันตีเป็ดทางกล้าวตีล้อมสมาร์ทจังเคยเหมือนไรปนตะเนกีอ่านญาติอาลุท่านสิทธาบ้านเต้พิเชียบาลจมเงื้อเนื้อเป็ดทางกล้าวปนตะเนกีปอสกับเพียบตีมุ้ยคือมีนปอสกับเพียบปนใต้มันมีนปาริคาหรือก็จมเงื้อกรุบกรอนในขนมกาอาเชียบาลกาเป็นนักเทบอสันเชจมือแบงค์วิลเลอร์ปีสมัครที่ระบบปอกสกปรกปอกปนตะเนกีหลายตอบหนังปัญหานี้เนี่ยน้องเปียเกะโยกทานปนตะเนกีในกระทรวงมหาดไทยหลวงนรสาวนาปราบถาโลมันตอนตัวปอร์มินส์ได้ปีสกปรกโดนท่านสิทธาในหลายตีตัวจะแบบนี้ก็ได้หลวงนรสาวนาบัญชีทาสัญญ์เงียดหรือเมธวีระบบหลวงท่านสิทธาไอ้ดาเปียสนาเตอร์เปรฮิอัญญาสมอายบัญชีหลวงท่านสิทธายกเตอร์ปีบ้านจมือในบันทีเปิดทางกลางปนตะเนกียังมือจะได้จังไงไอ้ประชาชนจำไว้ตอนนั้นคือโยตะเกียร์ประชาชนมันจำไว้เพื่อนนั้นยังมีเป็ดในขนมโดหรือก็ปุ่นเนี่ยเกียร์นั้นก็ปิดตามนั้นตั้งไอ้อาชาการในคล้ามีเป็ดลีกันโดยจังเกียร์ตะมือได้แต่ตอนหนังปัญหานี้วิทยุอาศัยไรมันอาจจะต้องประปนหลุดไทยสุดท่าคือหลุดไรทัชซอกโบราณนี้ดับไม่สมส่วนไปปัญหาในบ้านหลายเต้นในท้ายที่มาเผยประมุ่ยกระดาเมธวีกาเปียกได้ลงไทยสิทธาคือลงเมธวีเซิร์นจมจวนจมเร่งใจตลาดกาครับผมเป่งกูแต่ปนเลือในใจวิธีบักเศร้านาการจมน้ำจมแรกได้ลงไทยสิทธาเมธวีอนุปเทียนกระดาษเพลิงตีรูปนี้สนาใจตลาดกาอาจจะไหลเจ้ากาเจ้าประกันเลือกคนก็ได้บอกลูกหรืออาหนุญาตลงไทยสิทธาไอ้เนื้อกลายเข้ามาด้าสันบานจมนายไอ้สากรมอ่อนระจิตก็ตายตาดมเลือกเตอร์รัฐพิบาลโลหิตสารฉีดหยงยบสมไอ้ดอกไหลลงไทยสิทธาเนื่องเนี่ยต้นโยบายเซิงติดลอยขมิ้นและขันเชียร์บาตินซาการียาอาเซียสไรเปรัตนีวอชิงตันก็จับเกนั้งสัตว์ตะคอกบาตแล้วก็ไปเจอเธอเกิดปะปนัยการนั่นคือถ้าว่าเกิดข้อแล้วไปเจอจองเธอไปเธอให้ไปทาเจทาเจ้าแก่ฉบับแก่ปู่อำเภอปนัยการนั่งไปเจอรถน้ำมันอยู่ในปู่เด็กปู่ปู่ปนัยการอำเภอกรองไปห้อยต่อยนะปู่บรรดาจิตอันระจิตบรรดาโตกมหาบรรดาไอ้ครูนเป็นโตครับผมเพื่อนั้นเมื่อกรรมพุทธศาสนาเป็นกรรมมุ้ยกรรมมาประเดี๋ยวสารนาสัตว์ต่างหลายเป็นกรรมเจตีนึกเลิกเขยบกรรมมากรอบเตียงว่าเขาโกธาหนังบกกรรมล้อเตียงว่าล้อบนนังข้างกุศลบกบุตรเตียงเมื่อกรรมเบื่อเตียงว่าโกธาหนังบกโกครูนไอ้เถื่อบาปเก๋ผมคือบังกอวินิสกรรมเราเจียดต่างมูลคือถือบาปเจียดติดเหมือนถือบาปตะปกรมันได้ทีคือถือบาปเจียดต่างมูลเสียออกกฎกรรมสุภูปัญหาเจียดต่างอ้อดำไปอำนาจบักล้วนนะครับไอ้เป็นยังไงอัดดังล้วนที่ไอ้พุทธศาสนาเติมไอ้ตูนเมียนบานที่ก็ไม
มันต้นดอกเปลปะปิจชนไอ้แก่กับนัดบานเต้พวนายุศาสนาตัวอบรมอดบานเต้เจ้าเจ้าดักโคตีดพวโลโลมือพวด้วยจะปงกงปงเนี่ยคลิวคลามเปลือกเกราะเยินหนึ่งเปลือกเกราะมันเห็นนาตูเมียนบานเต้พวเปิ้นปุ่มนาเมื่อทำเปิ้นปุ่มพวพุทธอ๋องก็มาตูเมียนปะปิจชนบานเต้พวดอกดอกตกตัวนักกรรมคลั่งบ้านดังโคลนปองบ้านดังโคลนเนื้อเปรี้ยวคราวติดปองเชียงบ้านท่านเด้ออำเภอกัมพูชีต่อติดลงนันยังจะตีเมตรีแต่ต้องนักการบอชนาทในกัมพูชีแบบเติมบรรจับกับไปเปย์ทวายไฟนี้เนี่ยตามด้านสถานการณ์อยู่บ้านในกัมพูชีสนาดอลบรรดาประเทศลูกหังเล็กเอาไอ้บรรทอนด่าสมเพียรดาราทาไปบาดทำไมได้ผูกเกจัดตกทางการเจนปีกาบอชนาทคลายคลายนำใบกรุบตามสมาร์ตได้ในเกตปรมเพียงสันติเพียบในกรุงปารีสนั่งเทนี่อับเชื่อกระตเพียบรบกับกัมพูชีการสนับแบบนี้ถือล่างในบรรทัดเป็นโลกคนแสนนังเตะอำนาจอากุลพระระบอลโลกคือโลกคนมันแน่บรรทัดดักนอมกัมพูชีในจองค่ายใส่ห้าถังหมกจะหลุดยองจันดารามีสกเรติก้าไปเรื่องนี้ดูต่อเตะมันได้คณะปะประชังหนึ่งในอวิพีนโยบายเลือกลางทาสหรัฐอเมริกหนึ่งสมปองอเมริกได้นิยมระบอบประชาธิปไตยเนื้อแต่จองคืนกัมพูชีมีลัทธิประชาธิปไตยเปิดประกาศประตูใบเชื่อบรรดาประเทศนิยมประชาธิปไตยทมทมบัญชิงปฏิกรรมนั่งดักต้นกรรมเลือรัฐาปิบาลกัมพูชีดำใบชายตอบตัวนังกาบอชนาทคลายคลายอย่างนากระไดอาตัยตะดำนางเรียกคณะปะสังครูจิตแขกกำปองทมโลกแมนสทาวเวอร์นปรับวัชูอาซีเซรัยการปิดง่ายทีมาเผยประมวยกะกระดาธาแผนการระบบลคนแซนกำปองปลายคลายกัมพูชีเอาเมียนระบบดักนอมตามใบประดักกาโดยกรัยขังจึงโลกประเมียนทาลุคนไซน์หนึ่งรัฐาภิบาลดักนอมโดยโกนโปรรบกวัดหนึ่งตัวจระจูบวิบัติสังคมปัญหาเศรษฐกิจเจียบการเด็ดงนงอบันเนอร์แต่บรรทอลุ่มเอียงภายในนโยบายปึงแปะจันจึกขนองบังไอแต่มาค้างหนึ่งดักนอมประเทศปราจักปีคลำซานในเกตโปร่งเปลี่ยนสันติภาพที่กรงปารีหนึ่งโกลกาประชาธิปไตยชาติรัมเบกหนึ่งประเทศลูกสไลด์ของอาดายปอนเพียร์ภาษารัมเบกได้ตัวนักการบันทึกบรรทุกเย่ดำใบช่องไอรูนแซนกวาดใบตลับทอยคอยวิ่งด้วยในเกตปงเพลินในกรุงปารีสพอลูนแซนกวาดอัดบานกรุ๊ปเกตปงเพลินในกรุงปารีสที่ได้กวาดชิมจัสอาทิตย์ใครมวยได้กวาดอัดบานกรุ๊ปเทให้กวาดบานเย่ที่กวาดสนุทับบะเขยมไม่รำพึงเลยประเทศเช่นตาเอาเขยมเติมพึงเลยมาลูกคนแซนในเย่เองเย่ปีเรื่องกรุ๊ปเดลท่าถมนุนสไลด์ผู้ป่าขนมกระดาษเป็นกวาดอัดอันวัดเทกวาดแทกวาดพึงเช่นบสารามเล็กหนึ่งสปอนบัตรสารามเล็กปฏิกรรมรบมันตรีคณะปะประชังแบบนี้การเมียนลาวมันตัวปีโลกในยุรามันตรีฮอนไซน์บ้านประกาศจะเจงปิตูนในตีเชียนในยุรามันตรีเนวจงคาใส่หานั่งพเตอำนาจเชียนในยุรามันตรีเตอไอคอนเพราะคือลูกคนมาแน่ลูกฮอนไซน์บ้านประกาศเตอร์ดิมดองให้จำจะเซนเตวิงงัดใต้มันในไอ้ขมีนนาดังดำใบดอหยุดเตะทว่าดอคลุนไอ้ปฏิกรรมระบบมันไรปะพลังเตียนนิดฟื้นล้างบนท็อปปีโกโจบอบานบ้านซาบานากาจุ่มนมจุ่มแรงดีเลิศสนมเรื่องกุศลเล็กชาวเจ้าระบบมันไรขณะปะพลังเตียนจำนวนใบเนี้ยนึงเนี่ยความตรอปีเนี่ยเนื้อติสในก้าโกโจบอเนื้อปรังทางไงตีมาภัยปรำปีคายกะกนามันไรขณะปะพลังเตียนหลุดลีมันหังหนึ่งหลุดเย็นสุขื้นบ้านโจลสตับเนื้อขนมบนท็อปซาบานากาหนึ่งมนุษย์ใบเนี่ยเตี้ยนรวมเมียนมันไรคณะปะพลึงเตี้ยนในแคดไปลินลูกคำมณีกุศลหนึ่งกัญญาสุนสุพีหนึ่งเนี่ยความตรองคณะปะพลึงเตี้ยนมาเนี่ยเตี้ยนตรึกเกอจบบอจุ่มนุ่มจุ่มเรียดได้กำบางมุกตามบันดังระบบมันไรคณะปะประชาชนกัมพูชีแต่โตนปัญหานี้เนี่ยนอมเปี้ยเกอจบบอลูกฮองปุถีดังสัมพีดอกกรมเนี่ยซาดปอดมิ้นในกราจับสมนากาถาการสำเร็จแบบนี้ได้ซาติโกจูบอเราเคยทำปุ๊กเกตังปรามเนี่ยนู้ปัจจุบันปรับเปลี่ยนเขาฉบับบอชนาทประกอบแมนตุกจิบันกามินในทางนู้ตายเรศากาดักในบองประกร้อยกาสำเร็จในองค์สำนักการไงนี่ยังยุ่งจัดสปีเมาสมัยเปียกปอนอาจดังบรรทออตกรมประชาธรรมนูญ
ហើយយ៉ាងយូរបំផុតក្រុមប្រឹក្សាធម្មនុញ្ញនឹងបើកការដោះស្រាយជាសេចក្តីសម្រេចបិទផ្លូវតវ៉ាយ៉ាងយូរ10ថ្ងៃបាទថ្មីថ្មីនេះគណៈកម្មការរៀបចំការបោះឆ្នោតខេត្តប៉ៃលិនត្បូងឃ្មុំនិងខេត្តកំពង់ចាមបានពីនៃដល់មន្ត្រីគណៈបកភ្លើងទៀននិងអ្នកគាំទ្រទាំង5នាក់ក្នុងម្នាក់ម្នាក់10លានរៀលនិងដកសិទ្ធិឈរឈ្មោះឲ្យគេបោះឆ្នោតរយៈពេល10ឆ្នាំដោយសារតែពួកគេបង្ខំសាកគូខ្វែងស្លឹកឆ្នោតចោលលោកហងពុទ្ធិឲ្យដឹងទីថានៅមានបណ្ដឹងជិត20ទៀតដែលគណៈកម្មការរៀបចំការបោះឆ្នោតរាជធានីខេត្តបានប្តឹងមន្ត្រីគណៈបកប្រឆាំងនិងអ្នកគាំទ្រឲ្យបណ្ដឹងទាំងនោះនឹងត្រូវគេបញ្ជូនទៅកោជបនៅក្នុងពេលឆាប់ៗខាងមុខជុំវិញបញ្ហានេះប្រធានសមាគមការពារសិទ្ធិមនុស្សអាតហុកលោកនីសុខាមានប្រសាសន៍ថាកោជបគួរតែស្រាវជ្រាវរឿងក្តីក្តាមនេះឲ្យបានច្បាស់លាស់ឡើងវិញដើម្បីផ្ដល់យុត្តិធម៌ដល់ប្រជាពលរដ្ឋគ្រប់និន្នាការនយោបាយខ្ញុំយល់ថាពួកគេមិនបានប្រព្រឹត្តដូចទៅគ្នាទេអាចមានលក្ខណៈខុសៗគ្នាខ្លះអញ្ចឹងអានេះវាជារឿងមួយគួរតែពិចារណាទេប៉ុន្តែបើសិនជាការប្រព្រឹត្តឡើងវាមានលក្ខណៈមិនស្របច្បាប់អាហ្នឹងវាគួរតែទទួលខុសត្រូវចំពោះមុខច្បាប់ហើយពីព្រោះប្រទេសយើងជាប្រទេសអនុវត្តច្បាប់ប៉ុន្តែខ្ញុំឲ្យពិចារណាទៅលើក្រុមអ្នកដែលមួយក្រុមទៀតដែលបានបង្ខំសារដែលធ្វើឲ្យមានការប៉ះពាល់ទៅដល់ការសម្ងាត់នៃការបោះឆ្នោតក៏គួរតែពិចារណានៅក្នុងការដាក់ទោសទណ្ឌដែរថ្មីថ្មីនេះអញ្ញាធិការក្រុងភ្នំពេញបានកំណត់មុខសញ្ញាអ្នកដែលបានធ្វើសកម្មភាពញុះញង់ឲ្យពលរដ្ឋបំផ្លាញសិលឹកឆ្នោតជាមួយនឹងប្រធានស្ដីទីគណៈបកសង្គ្រោះជាតិលោកសំរងស៊ីមានចំនួន44នាក់ទោះជាយ៉ាងណាក្រុមអ្នកជំនាញការបោះឆ្នោតថាការគូសសិលឹកឆ្នោតចោលនិងការបង្ខំសិលឹកឆ្នោតគូសខ្វែងជាសិទ្ធិសេរីភាពរបស់ពលរដ្ឋពុំបានបំពានច្បាប់អ្វីទេក្នុងអំឡុងពេលបោះឆ្នោតរហូតមកដល់ពេលនេះយ៉ាងហោចណាស់មានសកម្មជនគណៈបកប្រឆាំងចំនួន3នាក់ក្នុងនោះមាន2នាក់ត្រូវបានអាជ្ញាធរចាប់ខ្លួនដោយសារពួកគេបានបង្ហោះរូបគូខ្វែងសិលឹកឆ្នោតនៅលើបណ្ដាញសង្គមរីឯសកម្មជនបកប្រឆាំងម្នាក់ទៀតគឺក្រុមប្រឹក្សាឃុំស្ពឺស្រុកចំការលើខេត្តកំពង់ចាមលោកជឹមសុជាតិត្រូវបានអាជ្ញាធរចាប់ខ្លួនក្រោយពីលោកប្រើប្រាស់សម្ភារៈហាមឃាត់ក្នុងចំណោមសកម្មជនគណៈបកភ្លើងទៀនទាំង3នាក់នេះ2នាក់ត្រូវបានអាជ្ញាធរដោះលែងឲ្យមានសេរីភាពវិញក្រោយពីឃាត់ខ្លួនសួរនាំចំណែកប្រធានគណៈបកភ្លើងទៀននៅឯក្រុងប៉ោយប៉ែតខេត្តបន្ទាយមានជ័យលោកចៅវិស្នាត្រូវបានតុលាការសម្រេចបញ្ជូនទៅឃុំខ្លួននៅពន្ធនាគាររហូតមកដល់ពេលនេះមន្ត្រីអង្គការសង្គមស៊ីវិលចាត់ទុកវិធានការទាំងនេះថាជាការអនុវត្តច្បាប់ដែលមានស្តង់ដារពីរដោយអាជ្ញាធរផ្ដន្ទាទោសចំពោះតែមន្ត្រីបកប្រឆាំងចំណែកមន្ត្រីបកកាន់អំណាចវិញធ្វើសកម្មភាពស្រដៀងគ្នានេះដែរប៉ុន្តែអាជ្ញាធរមិនបានចាត់វិធានការឡើយនាងខ្ញុំសុជីវីវិទ្យុអាស៊ីសេរីពីរដ្ឋធានី Washington អំពើទាំងអស់ជាអំពើរបស់ប្រជាជនកម្ពុជាទាំងអស់ពោលគឺថាធ្វើខុសច្បាប់ត្រង់មិនឲ្យគណៈបកភ្លើងទៀនចូលរួមបោះឆ្នោតនោះហើយដល់នាំមានរបៀបហ្នឹងគូសខ្វែងគូអីជាសិទ្ធិរបស់ពលរដ្ឋកម្ពុជានៅអំពើខុសរបស់ខ្លួនពោលហើយទៅបើឲ្យទៅនោះក៏ឲ្យទៅបោះឲ្យអ្នកណាបើប៉របស់គេខ្លួនមិនឲ្យមានសិទ្ធិចុះឈ្មោះទៅបោះឆ្នោតនោះមានតែគូខ្វែងហើយគេគ្រប់ត្រួតប៉របស់គេគេគ្រប់ត្រួតគូខ្វែងមិនខុសអីព្រោះខ្លួនបំបត្តិសិទ្ធិប៉របស់គេគឺមិនឲ្យចូលរួមបោះឆ្នោតទៅទៅក៏គេឲ្យគូខ្វែងបើគេទៅគេគូខ្វែងមានខុសអីហ្នឹងជាសិទ្ធិរបស់ពលរដ្ឋក៏សិទ្ធិរបស់ពលរដ្ឋឲ្យខ្លួនចាប់គេថែមទៀតធ្វើខុសខ្លួនឯងខុសហើយទៅចាប់គេដាក់ទោសទណ្ឌកម្មដល់គេថែមទៀតពូតែអំពើអាក្រក់ណាបព្វជិជនសាអាក្រក់ណាពូអំពើអាក្រក់របស់ខ្លួនដែលមិនឲ្យភ្លើងទៀនចូលរួមរបស់ឆ្នោតហ្នឹងបើឲ្យភ្លើងទៀនចូលរួមរបស់ឆ្នោតទៅគេអត់មានធ្វើយ៉ាងទេអត់មានថាគូខ្វែងអីចឹងគេទៅបោះដោយសេរីពិតប្រកបរបស់គេហើយពូហើយអំពើនេះកើតឡើងដោយសារបព្វជិជនមកកើតឡើងពូមិនឲ្យភ្លើងទៀនចូលរួមរបស់ឆ្នោតដល់គេគូសខ្វែងបើឲ្យភ្លើងទៀនចូលរួមរបស់ឆ្នោតអត់មានបញ្ហាគូសខ្វែងយ៉ាងទេហើយអំពើអាក្រក់របស់ខ្លួនកើតឡើងហើយដល់គេប្រឆាំងនឹងអំពើអាក្រក់របស់ខ្លួនទៅដល់ចាប់គេថែមទៀតកំហុសលើកទី2ទេលើកទី1មិនឲ្យភ្លើងទៀនចូលរួមរបស់ឆ្នោតកំហុសទី2ដែលចាប់គេបញ្ចេញសិទ្ធិប្រឆាំងនឹងបព្វជិជនកម្ពុជា
ปช่างนกชุกชุบบ่อเออไอ้ท้ายเออติดได้จับเอดักคุกดักจับแทนที่เนี่ยมันเปล่าก็ระบบประชาชนมันเข้าเนี่ยระบบขมายกับหอมเพิ่มมันปวดปวดเด็กสุดยิ่งที่คนและคณะเข้าเนี่ยคละเป็นอำเภอกระนั้นสร้างมาเลยปวดขมายนั้นเชี่ยมเปล่ากระดอกเขาเขาดอกปริศใสบมพดแต่มันอายอดอ่อนอ่อยบานอ่อนแต่ละเช็ดก็อดอ่อนอ่อยบานแต่พออำเภอบทามอำเภอกระนั้นแต่พอต่อพอกูควายก็มันจะบอลอ่อนไม่เข้าสวับเลยคือพอแต่กูควายเดี๋ยวพอมันอ่อยปาดบอกเกย์จะรวมมาฉลาดพออันนั้นมันคอยอันมันคอยเต้นอำเภอกระบอกคนสร้างให้บานเล็กจะมาดอกอากาศเงี้ยจริงตรงไปก็เกย์ไปช่างหนังครูนปอันนั้นคืออำเภอกระหอยกระต่อติดคือถ้าเธอไม่เอากิกรุบตามคืออำเภอรับกรุบตามแต่เขาสบับปอสนับต่อติดบาทโลนเนียงชิติเมตรัยคณะปะประชาชนกัมพูชีระบบลูกคนสายบานสมรจพันกาการนำนายปรามชนามต่อเติมกติดโดยการกรุงตกลูกคนซานอาจจะซานนืออำนาจต่อปุยปงบานแต่งสรงนี้ก็ได้ซาแต่โลกบานพัดชาวคณะปะพลึงเตียนเจนปิกาประคุปเชงหายเรียบจำกาบอชนอตมุ้ยได้เกอังกรุปเนียเมื่อเคยท่าจิกาบอชนอตคลายคลายก้าวพิธีตีมาภัยใบกะกระดาทำไมทำไมนี่เจ้าคณะปะพลึงเตียนวิ่งได้จิกได้สังคมระบบเนปประชิดทับตายนู้ตาคณะปะนี้เติร์ดเฟิร์ดโดยมาได้ติดดำใบอาโจรวมกาบอชนอตบานวิ่งเนื้ออนาคตรอยนี้บาดในเชือประเทศนบอในเวติกาเนสตาวิชูอาซีเซรัยในยุคทั้งไงซอฟส์ไอนี่ประสันบัลลุกในเนียงมีนสำนัวหรือมวยกระจ่างโจรวมบัญชีมาเตะโยบอลในขนมการบิทเยิ้งลงในเนียงอาจดะเลตูรซาประบอลงในเนียงในขนมต้องคอมเมนต์เฟซบุ๊กไดร์วิชูอาซีเซรัยสายตอนในเปนู้คือเตรียมเฟซบุ๊กหนึ่งยูทูบบาดกรมการเงินระบอบเยิ้งนึ่งหางตะลุกในเนียงวิ่งบาดส้มออกุนบาดโลนนิ่งจิตติเมตรัยเตะตรงตนึงเรื่องบอชนาวนี้ได้คณะปะประชาชนกัมพูชีบานปราปราองกาคลายคลายหมอกปีกลายสกจิจารันได้กิดดังท่าองกาแต่งนุตรบานบังการหนึ่งความโตทวิกาดอยคณะปะนี้ดำใบดาวตัวจีเนสังเกตการบอชนาวการปีทั้งไงตีหมอกให้ใบไข่กะกระดาองกาแต่งนุทัดนครจำนำสถาบันดำบงเกและบ้านเจนมกประกาศความโตระดับพอลหนึ่งกาบอชนาวในกัมพูชีบาดปีประเทศออสเตรเลียส้มลงในเนียงสตับสิกไดริกาหรือบอลลูกดาราริจสันด้วยต่อเติมองกาคลายคลายชิจานในกราสโลกเตรบ้านบังการล้างดอยกระดาปะประชาชนกัมพูชีระเวียงปีปอนดับประมวยหนึ่งปีปอนดับประปีดำใบบังการที่ยุติริกาความโตลูกคนแสนเนื้อเปลี่ยนมีนประกาศทมทมมาดองมาดองเชสไดน์กิสังเกตเคยท้าในขนมกาบอชนาวเชื่อตังดำนางเรียอนัตติปรมปีกาปิทง่ายที่มาภัยใบกะกระดาองกาขมายมวยจำนวนเมียประพุบเจนปีประเทศออสเตรเลียบานบางไฮวัตเมียนขนมประเทศกัมพูชีได้ตัวในตีชี้แนะสังเกตกาบอชนาวองกาคราสกตังนูรูมินสมาคมปูรอดขมายออสเตรเลียรอดวิกตอเรียสมาคมมัตเพียบกัมพูชีหนึ่งวัปทอรอดออสเตรเลียขังตะบงสมาคมขมายออสเตรเลียรอดควีนส์แลนด์สมาคมยุวชนขมายที่กรงซิดนีย์คราวนี้ก็มีสมาคมยุวชนขมายประเทศนิวเซีแลนด์ในที่กรงเวลลิงตันหนึ่งสมาคมขมายปีประเทศเกาหลีพองแดหายทำไมทำไมนี้ขนมประเทศออสเตรเลียชิปเซนในกรงที่กรงเมลเบิร์นก็มีบางการองการทำไมเซมเซนติดดับใบจิชนวนระบบคณะปะประชาชนได้โดยจีสมาคมสภีปฏิกรรมกัมพูชีจีดามเนี่ยสังเกตการมองปีองการกระสรกแตงนู้สุดแต่จีสมาชิกคณะกรรมการธิการหนึ่งชีประเทียนสาขาคณะปะประชาชนกัมพูชีในกระสรกหายปุ๊กเกทลอบบานเช่นลิขิตความโทรลูกคนแสนชีโฮแฮหนึ่งบานเทออบออซาโตลูกคนแสนกาปิโลกเตโจรวมกิจประชุมอาเซียนออสเตรเลียในที่ครองซิดนีย์กาปิชนามปีปอนด์ดับรมใบเลือกเป็นดำเนินทุกคนพฤติการโยบายระบบคณะปะประชาชนดำใบดับบรรทุกเตลเลอร์คณะปะประช่างปนนอประธานสมาคมขมายในกรงเมลเบิร์นลูกชิโยฮอนยุลเคินท้าองการคลายคลายต่างนี้มันได้ทวนสกรรมอภิบบมราสหกุมขมายนุเตหนึ่งมันเมียนการยาไหลดานมหาจุนขมายอาจจะปึงเปะตะตูลเซวาซาธิรณะ
หรือเตะตรงสะสู่ปรมินอมปีการูเนอขนมประเทศออสเตรเลียหรือกิจการเซมเซนเตียเตะตนังประเทศกัมพูชีนุตเต้ด้วยตัวเองโลกท้าองค์การแต่งหนุ่มแต่งแต่บ้านกิจประชุมในเยอมปีการเงียบบอกระนาปะประชิจุนไอจิตใจปูอ่อนนี่นายเซียนเอาขนมกระนาปะซีพีพีรวยหายบัดล้อมคลุนโจลเตาเฟอร์เจเนสเกตกาบัดล้อมคลุนโจลเธอไอ้นั่นคือท่าแบบมันแม่สังเกตการไอเต้คือท่าเต้าสังเกตการเอาแต่คณะปะซีพีพีนั่นเต้คือมันแม่สังเกตการเนี่ยสังเกตการคือโชว์นับหลักกระดาษโชว์นักจีอาชีพครับวิทยุอาซีสไรประมวลบานไอกระซามุ่ยจำนวนเดินบัญชีฐานเนี่ยเดบักองการคลายคลายแตงหนูมีการเปะปอนจมวยคณะปะประชาชนกัมพูชีหนึ่งชี้เรื่อยเรื่อยปุ่กเก็บมาคิดประชุมในตีสระกาตามรถเนียนีขนมประเทศออสเตรเลียหนึ่งประชุมตามออนไลน์ชิมวยดำนางมนตรีคณะปะประชาชนปีประเทศกัมพูชีวิทยุอาซีสไรมันอาจเตะตรงเนี่ยบังการองการแตงนี้มุ่ยจำนวนในขนมรถออสเตรเลียกลางตะบงดำใบสมการชลายตอบบ้านหลายเตะมกตุลเปลนี่จำในเนี่ยนอมเปียโกโจบอลูกห้องปุถีวิทยุอาซิสไรก็มันอาจเตะตรงสมการทาธิบายบานแดในทั้งไงตีมาภัยประปีกากระดานี่การปิชนามปีปอนดับประใบดำนางรีออสเตรเลียลูกมากบัตเลอร์บานคลายซานในขนมรถสพีในติกรงแคนบราประเทศออสเตรเลียท่าสมาคมแตงหนูครอนแต่บังการลางสำรับทวีจิคแคลบดบังในอมเปอร์ตุจิรในระบอบรายการลูกหุ่นแสนปนอบันแทนปีนี้การปิแค่อุสพีชนามปีปอนมาภัยใบดำนางเรียออสเตรเลียมือรูปเตี๋ยคือโลกจูเลียนฮิลบันทายขนงรถสพีออสเตรเลียได้ท้าสมาคมได้เติมบังการไปได้มีชมูท้าสพีเป็นกิจกรรมกัมพูชีประจำที่กรุงเมลเบิร์นหนึ่งซิดนีย์นู้คือมีเปียปอนจมวยคณะปะประชาชนกัมพูชีแต่งออกได้มีประเทศบันตะโจร่วมประชุมจมวยคณะปะประชาชนกัมพูชีได้เปียข้าวมีสละคณะปะประชาชนกัมพูชีติดพองขยมดาราริจสันวิทยุอาซีเซรัยទីក្រុងអាដេឡេដពូជូនដល់អង្គការបង្កើតម្នាក់ពីរអ្នកវាបង្កើតភ្លាមបង្កើតដើម្បីធ្វើការផ្លូវនយោបាយរបស់ប្រជាជនកម្ពុជាទាំងអស់ពូពួកហ្នឹងឯងតែថ្លែងការគ្រប់គ្រងការបោះឆ្នោតคล้ายๆនេះពូគឺគេសារជាតែខូចដឹងជាងជនតែគ្មានសិទ្ធិកម្មភាពអីទេធ្វើគឺផ្លូវនយោបាយបំរើប្រជាជនតែម្នាក់ពីរអ្នកឈ្មោះអត់មានសកម្មភាពអីទេគេតែមានសកម្មភាពគាំទ្រប៉ុន្តែគាំទ្រមិនរាប់រយរាប់ពាន់អ្នកទេម្នាក់ពីរអ្នកបង្កើតហ្នឹងអង្គការហ្នឹងពោះហើយបង្គំទ្រការបោះឆ្នោតដែលមិនคล้ายคล้ายហ្នឹងបោះឆ្នោតមិនត្រឹមត្រូវហ្នឹងគេរកខុសទៅបីលាក់បាំងមិនក៏គេដឹងការពិតដែរហើយប្រទេសអូស្ត្រាលីជាប្រទេសប្រជាធិបតេយ្យត្រឹមត្រូវណាគេដឹងរឿងបន្តិចទៀតគេដាក់ទណ្ឌកម្មដល់ពួកហ្នឹងគេដេញចោលពួកបែបហ្នឹងគេសាវជាដឹងអស់ហើយពួកអបតែគមតការបោះឆ្នោតហ្នឹងពួកថាជាថាជាការបោះឆ្នោតត្រឹមត្រូវអីចឹងពួកហ្នឹងក៏គេដឹងការពិតហើយមិនអាចលាក់បាំងការពិតអំពើអាក្រក់ទុច្ចរិតរបស់ខ្លួននេះតទៅទៀតទេពួកបាទលោកអ្នកនាងជាទីមេត្រីដោយដែលលោកអ្នកនាងបានជ្រាបស្រាប់ហើយថានៅក្នុងរយៈពេលប៉ុន្មានថ្ងៃចុងក្រោយនេះសហគមន៍អន្តរជាតិដែលនិយមប្រជាធិបតេយ្យបានចេញសេចក្តីថ្លែងការណ៍រិះគន់និងថ្កោលទោសជាបន្តបន្ទាប់ទៅលើការបោះឆ្នោតដែលរបបដឹកនាំរបស់លោកហ៊ុនសែនបានរៀបចំកាលពីថ្ងៃទី23កក្កដាឥឡូវនេះចុងក្រោយគេនេះគឺជាសេចក្តីថ្លែងការណ៍របស់ខាងឧត្តមស្នងការសិទ្ធិមនុស្សអង្គការសហប្រជាជាតិវិញម្ដងឧត្តមស្នងការសិទ្ធិមនុស្សអង្គការសហប្រជាជាតិលោក Volker Turk បានសម្ដែងការសោកស្ដាយដែលការបោះឆ្នោតនៅកម្ពុជាប្រព្រឹត្តទៅនៅក្នុងបរិយាកាសគៀបសង្កត់លោកថាករណីនេះប៉ះពាល់ជាអវិជ្ជមានទៅដល់សិទ្ធិរបស់ប្រជាពលរដ្ឋខ្មែរនៅក្នុងការចូលរួមដោយពេញលេញនិងស្មើភាពគ្រប់ទិដ្ឋភាពនៃដំណើរការបោះឆ្នោតលោក Volker Turk មានប្រសាសន៍នៅក្នុងសេចក្តីថ្លែងការណ៍កាលពីថ្ងៃទី26កក្កដាថាលំហប្រជាធិបតេយ្យកម្ពុជាបានធ្លាក់ចុះជាបន្តបន្ទាប់គួរឲ្យព្រួយបារម្ភដែលធ្វើឲ្យអន្តរាយដល់សេរីភាពជាមូលដ្ឋាននិងសិទ្ធិចូលរួមក្នុងកិច្ចការសាធារណៈលោកថ្លែងទៀតថាគណៈបកប្រឆាំងសកម្មជនប្រព័ន្ធផ្សព្វផ្សាយនិងភាគីមួយចំនួនទៀតបានប្រឈមមុខទៅនឹងការគាបសង្កត់និងការសងសឹកដែលទំនងជាមានគោលបំណងទប់ស្កាត់យុទ្ធនាការនយោបាយនិងរារាំងដល់ការអនុវត្តសិទ្ធិសេរីភាពជាមូលដ្ឋានដែលចាំបាច់សម្រាប់ការបោះឆ្នោតដោយសេរីនិងមានការចូលរួមពេញលេញបាទការបោះឆ្នោតអាណត្តិទី7នេះក៏ដូចជាការបោះឆ្នោតអាណត្តិទី6ដែរបានប្រព្រឹត្តទៅដោយគ្មានវត្តមានគណៈបកប្រឆាំងចូលរួម
ជាមួយគ្នានេះរដ្ឋាភិបាលលោកហ៊ុនសែនបានបន្តបង្ក្រាបឥតស្រាកស្រានទៅលើសេរីភាពសារព័ត៌មាននិងប្រើប្រាស់ប្រព័ន្ធតុលាការជាឧបករណ៍ចាប់អ្នករិះគន់ដាក់ពន្ធនាគារលទ្ធផលបណ្ដោះអាសន្នគណៈបកប្រជាជនកម្ពុជារបស់លោកហ៊ុនសែនបានក្រសោបយកអាសនៈសភាចំនួន120និងគណៈបកហ្វុនស៊ិនពេជ្រទទួលបានចំនួន5អាសនៈឧត្តមស្នងការសិទ្ធិមនុស្សអង្គការសហប្រជាជាតិលោក Walter Kirk ជំរុញឲ្យរដ្ឋាភិបាលកម្ពុជាឲ្យកែតម្រូវរាល់កំហុសឆ្គងដោះស្រាយរាល់ចំណុចខ្វះខាតនិងចូលរួមក្នុងកិច្ចសន្ទនាជាមួយគ្រប់គណៈបកនយោបាយនិងតួអង្គសង្គមស៊ីវិលដើម្បីបង្កើតលំហដ៏ងាយស្រួលនិងសម្រាប់អ្នកគ្រប់គ្នាជូនដល់ប្រជាពលរដ្ឋកម្ពុជាបាទខ្ញុំបាទជួនចិត្តវត្តសូមជម្រាបសួរលោកនាងកញ្ញាជាទីមេត្រីហើយជម្រាបសួរប៉ូលីបាទខ្ញុំជម្រាបសួរបងជួនចិត្តវត្តជម្រាបសួរមិត្តអ្នកស្ដាប់ទាំងអស់គ្នាហើយសូមថ្វាយបង្គំប្រគុណម្ចាស់បាទខ្ញុំកណាក៏សូមថ្វាយបង្គំប្រគុណម្ចាស់ដែរមិញហ្នឹងសទ្ធិនោះអង្គការសហប្រជាជាតិបានថ្លែងការមិញហ្នឹងព្រោះអង្គការសហប្រជាជាតិតែម្ដងតែថ្លែងការការបោះឆ្នោតមិនត្រឹមត្រូវព្រោះឯគេពៀននេះឲ្យសារឡើងវិញឲ្យពិគ្រោះជាមួយបកប្រឆាំងហើយបកសង្គមស៊ីវិលអតីតទៀតដើម្បីកែកំហុសរបស់ខ្លួនពុកប៉ិនអត់ប្រយោជន៍ទេរបស់បកប្រជាជនពុកវាអត់ស្រាប់ពីណាទាំងអស់អង្គការសាជីជាតិរបស់ស្រាប់ពុកអំពើអាក្រក់របស់ខ្លួនកាន់តែខ្លាំងឡើងខ្លាំងឡើងពុកគឺដល់រំឈួលដល់អង្គការសាជីជាតិដល់អន្តរជាតិគេដឹងទាំងអស់ធ្វើអីកុំឲ្យកុំឲ្យថាគេអត់ដឹងពួកគេដឹងអស់ខ្លួនធ្វើអំពើអាក្រក់របស់ខ្លួនបែបម៉េចពួកអ្នកសង្កេតការក្នុងពិភពលោកគេដឹងទាំងអស់ហើយខ្លួនធ្វើអីមិនមែនខ្លួនធ្វើអីចេតបានទេមានចេតបានទេចេតបាននឹងធ្វើត្រឹមត្រូវទេតែធ្វើត្រឹមត្រូវមិនមែនចេតបានទេគឺទៅទួលគ្រោះថាអាចខុសច្បាប់ជាតិច្បាប់អន្តរជាតិពួកអំពើអាក្រក់របស់ខ្លួនដែលបានសាងមកលើប្រទេសកម្ពុជាពួកអញ្ចឹងហ្នឹងមកនេះដូចលមោមឯងចឹងចាំបើដូចបន្តទៅទៀតបានប៉ុន្តែចាំមើលតទៅទៀតចាំឲ្យមកនេះមកមកហ្នឹងពួកទៅពួកនៅព័ត៌មាននេះច្រើនទៀតប៉ុន្តែដល់ពេលវេលាទៅគោកំណត់ដូចមុំចប់ទំនឹងហើយចាំស្អែកបន្តទៀតពលមានច្រើនណាស់ប្រជាជនសាងអាក្រក់ច្រើនណាស់គាត់យកអាក្រក់របស់ខ្លួនយកមកដោះស្រាយដល់មនុស្សទៅពលប្រជាជនដោះស្រាយរួចទេទៅចឹងដូចនេះឱកាសនេះយើងមានវាគបាទដូចប៉ុណ្្នឹងសិនចុះមកមកហើយបាទចប់ប៉ុណ្្នឹងចាំបន្តថ្ងៃក្រោយទៀតស្អែកអីទៀតទៅជាងសុំចប់តែប៉ុណ្្នឹងឲ្យសុំអរគុណ Thank you